তারা উলি খানরা আমার বইনাইন্তরে ধর্ষণ করের, তারা দৌড়াইয়া কুন্দানো নিছে কি জানি না, তারা ফোন করছে। আমারে ধরছে, মানে আমার বইনরে ধরতে আছিল, আমি গেছি, আমার বইনরে পিঞ্জা মারি ধরছে, পিঞ্জা মারি ধরছে পরে, মানে আমার উন্না ধরে আমার ফাঁসি লাগাইছে। আরোকবার তারা আইছে, আইছে পরে আমি দরজা খুলিয়া গিরিলো উবাই গেছি। উবাই এদিকে উঠানের মাঝে তারা লাইন ধরা। উমর আলীর ফুয়া, এরপরে আবার অক বেটার ফুয়া, এরপরে কিতার ফুয়া, জালালের ফুয়া, সমীরের ফুয়া, এরপরে মানিকের ফুয়া, দুগুয়া। আমি কুটির ফুয়া। আমি এরানরে দেখিয়া ওই আমি খালি কই, "বাবা অকল, আমি তুমরার পাও ধরি, আমি বেমারি মানুষ লইয়া, তুমরা আমার পুত, আমার পেটের পুত, আমি তুমরার মা, আমারে মা হিসাবে তুমরা করো।" এই ভাঙ্গা ভাঙ্গা চুন চুন করো, চুন চুন করো, ভাঙ্গা চুন চুন করো। আমি পাও ধরতাছি, আমি বলি, পাও ধরি আমার অনুরোধ, আমারে দয়া করি তুমরা আমারে বাঁচাও, আমার বেমারি মানুষ ঘরো, বেমারি মানুষ। এরপরে আমরা থানাত ফোন দিছি, বাদে পুলিশ আইছে পরে তারা জোগাড় করি গেছে। এই পুরুষ মানুষ কেউ নাই, খালি আমরা মহিলা, মহিলাও আমি একলা বাড়িত। আর আমার আগলা বাড়ি আছইন আরোজন, আমার দেওর লাগইন, তানের দুইজন ফুরি আছে, আর তানের পরিবারগণ। তানরে একটা আঘাত করছে আতো। আর ফুরিরে গলার মাঝে উন্না বার করন ধরছে করতে। আর ফুরিরে মুখো গিয়া ফিঞ্জা মারি দিছে। এরপরে হেবরা গোল তারা ভাঙি দিছে। টিনে উনে সকলতায় ভাঙি দিছে। আমরা আর কেউ বাড়িত নাই, এই বেটা একলা। আর আমি আর আমার স্বামী আমরা দুইজন। আর নাই, আর আরোজন মেহমান আছইন আমরা সাকিবপুরের। পুলিশ আইছে আরোবার? শফিকুল করি নাম, শফিকুল ইসলাম নাম। 11টার সময় তারা হানা দিছে। হানা দিছে পরে আমরা সাথে সাথে থানাত কল করছি। থানাত কল করলে কিন্তু থানার পুলিশ আইতে আইতে বহুত লেট করি দিছে। এর ভিতরে তারা ভাঙচুর কাম সমাধা করি দিছে। তে আইছে না, তে আইছে মেঘ, বুঝছো, তারাও গেছে গিয়া, মেঘ আইছে বাদে তারা পুলিশ ওই তো ঘুরাইতেছে, ইয়ে করে, মিছিল দেয়। কাম দিতে করছে। কই আছে, আরবার যদি আয়, তো আপনারা কল করবে। ওই সময় প্রায় 1:30টা বাজে। ও আইছে, আরবার আইয়া আরম্ভ করেছে। ওই জায়গা থেকে ওই যে পাথর, ওই পাথর, ওই দিয়ে ফেলা ফেলা আনতেছে পানি। কিছু ফেলা ইয়ার বাদে ওইটা ড্রাম আছে, ওইটা ড্রাম আমার গিয়া থেকে নিচে দুইটা ড্রাম নিয়া, ওই বড় বড় পাথররে ড্রামের ভিতরে ভরিয়া আনছে, আনিয়া ওইখানে উবাইয়া ওই গরু ঘরের ওই গিরিল টিরিল ভাঙছে। তারা উলি খানরা আমার বইনাইন্তরে ধর্ষণ করের, তারা দৌড়াইয়া কুন্দানো নিছে কি জানি না, তারা ফোন করছে। উন্নতি, বুঝছইন নি? পরে তারা কইছে সবটা লুট করিলাম। বাড়ির ওই যে সব বালু পাথর, আপনে ক্যামেরা ঘুরাউক্কা, বালু পাথর যা আছে সব আমার, ইটা তারা লুট করিয়া নিছে। আমার ঘরো সিমেন্ট আছিল 160 বস্তা, মনে কয় 15-20 বস্তা রইছে, আপনারা তো দেখিয়া আইছইন। আমার সামানা ফার্নিচার ঘরো দেখউক্কা আপনে, 2 থেকে 2.5 লক্ষ টাকার ফার্নিচার, কাঁচামাল সব ভাঙ্গিয়া তারা চুরমার করছে, আমার ফার্নিচার সব তারা ভাঙ্গি দিছে। এখন আমরা কিলা থাকতাম, কিলা বাড়ি ঘর চলতাম, ইটা আপনারা আমার আগে নিরাপত্তা নাই। আমার বৃদ্ধ মা বাপ, আমার চাচা বুড়া, কুনু পুরুষ মানুষ বাড়িত নাই। আমরার জানে নিরাপত্তা চাই আমরা।